ভাইফুত, থিয়া, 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 থিয়া। ধর তোরা মিষ্টি হা। ধর মিষ্টি ল ভাইফুত। কেক ল। ভাইফুত তুইও ল। আজিয়ে হাকুর মন বেশি খুশি। তোরারে মিষ্টি হাবাই দি, ধর, তুইও ল। চাচা, কাহিনী কি? তুঁই আজিয়ে বেক্কুনরে মিষ্টি দিতে লাইগ্গো, কেক দিতে লাইগ্গো, ব্যাপারান কি? কিয়া ভাইফুত, তুই হই ন ফারস? আঁই মসজিদ কমিটির সভাপতি অই। এই খুশিত্তাই ফুরা এলাকার বেক্কুনরে মিষ্টি হাবাই হাবাই আইদ্দি। এহন তোরারেও হাবাইবাল্লাই আইস্যি দে। ধর ভাইফুত, মিষ্টি হা। তুঁই অইয়ো দে মসজিদ কমিটির সভাপতি? তোঁয়ার মতো মানুষ যে কিনা 24 ঘন্টা সুদর মধ্যে লিপ্ত থাহে, হন্দি হনে বিফদত ফইজ্যে টিঁয়া লাগাইবাল্লাই বই থাহে। তুঁই যে সুদি সুদি, তুঁই তো ইলেকট্রিক হাম্বাত্তুন আগে ফরে সুদ হাইবা। তোঁয়ার মতো মানুষরে কেনে মসজিদ কমিটির সভাপতি বানাইল? আঁই তো কিছু বুঝি ন ফাইল্লাম। আঁরে ন বানাই হারে বানাইবো? গত বছর মসজিদর নির্মাণ হাজল্লাই 1 লাখ টিঁয়া দি। গত মাসত এসিল্লাই বুলি আরো 50,000 টিঁয়া দি। তো সভাপতির দায়িত্ব আঁরে ন দি হারে দিবো? ও, তইলে এতক্ষণ আঁর মাথাত ধইজ্যে। তোঁয়ার টিঁয়ার মিক্কে চাই তোঁয়ারে মসজিদ কমিটির সভাপতি বানাইয়্যে দে। তোঁয়ার টিঁয়া দেহি মানুষে ভুলি গিয়ে তোঁয়ার চরিত্র কি, তোঁয়ার পেশা কি, তুঁই যে অরিজিনালি উগ্গা সুদি। আজিয়া তোঁয়ার মতো মানুষর হারনে অযোগ্য মানুষ যোগ্য স্থানর মিদি বইয়েনে নানাভাবে সমস্যা। মসজিদ, আল্লার ঘর, পবিত্র স্থানর মিদিও সভাপতি দহন ফরেদ্দে তোঁয়ার মতো উগ্গা সুদিরে। তোঁয়ার মিষ্টি তুঁই হঅ। ধ্যাৎ বেডা, তুই হতা বেশি হস। এ ভাইফুত হতন, তোর হালার জামাই আঁরে কল দিয়ে, তোর হালতো বইনর বলে বিয়ে, টিঁয়া 1 লাখ লইবো। আঁই তারারে হই দি, 1 লাখে 20,000 টিঁয়া সুদ দন ফরিবো। এডে যদি তোর বাফ সাক্ষী অ, তো আঁই টিঁয়াগুন দিয়ুম দে, তোর বাফরে মনত গরি হই দিস। ভিডিও শেষে অনারার উদ্দেশ্যে এক্কান হতা হই। আঁরা তোঁয়ারা নিজেরাই কিন্তু অযোগ্য মানুষরে যোগ্য স্থানর মিদি নির্বাচিত গরি, শুধুমাত্র তার টিঁয়ার মিক্কে চাই। এক্কান বার চিন্তা ন গরি, তার পেশা কি, তার চরিত্র কেমন, তার হাজহর্ম কি। ও ফাঁচ ওয়াক্ত নামাজ সালাম ফরে না, যার হারনে মসজিদ কমিটি লই এত সমস্যা। আজির ভিডিওগান আঁরা তোঁয়ারা বেক্কুনল্লাই। আসসালামু আলাইকুম।